హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు శివ అంబులెన్స్ సర్వీస్. అందరికీ నమస్కారం. ఈరోజు వచ్చేసి మన ట్రిప్పు హైదరాబాద్ టు రాంచీ, జార్ఖండ్. సో మనం ఈరోజు వచ్చేసి వెంటిలేషన్ పేషెంట్ని తీసుకెళ్ళడం జరుగుతుంది విత్ ఈఎంటీ అంటే ఎమర్జెన్సీ మెడికల్ టెక్నీషియన్. ఓకే ఫ్రెండ్స్, ఇప్పుడు బయలుదేరదాము. మనం స్టార్ట్ అయిపోదాం మనం హైదరాబాద్ నుండి. లెట్స్ గో. చూడండి ఫ్రెండ్స్, ఇది వచ్చేసి మన ట్యాంక్ బండ్ హుస్సేన్ సాగర్ అనమాట. ఈరోజు వర్షం కారణంగా నిండు కుండలాగా మారిపోయింది. చూడడానికి కూడా చాలా అద్భుతంగా ఉంది. చూడొచ్చు మీరు ఎంత బాగుందో. అక్కడ సెక్రటరియట్ మధ్యలో గౌతమ బుద్ధ విగ్రహం చాలా అందంగా అనిపిస్తుంది. చూడండి, అందరు ఎంజాయ్ చేయండి. ఇలాంటి లొకేషన్స్ ముందు ముందు ఇంకెన్నో చూపిస్తూ మన ప్రయాణాన్ని కొనసాగిద్దాం. అందరూ మన వీడియోని చూస్తూ లైక్ చేసి కామెంట్ చేసి షేర్ చేయండి. అందరూ నాకు సపోర్ట్ చేశారని కోరుకుంటున్నాను. సో వీడియో కంటిన్యూ చేద్దాం, ఇలాగే చూస్తూ ఉండండి. థ్యాంక్ యూ. చూడండి ఫ్రెండ్స్, ఇది మన కామారెడ్డి దగ్గర భారీ వర్షాల కారణంగా రోడ్డు మొత్తం చెల్లాచెదరు అయిపోయింది. చాలా డ్యామేజ్ జరిగింది. చాలా ఇబ్బందులు ఎదుర్కొన్నాము. ఈ వర్షం కారణంగా చాలా ఇబ్బంది అవుతుంది. ముందే వెళ్ళాల్సింది లాంగ్ కాబట్టి చాలా ఇబ్బంది అవుతూ చూసుకుంటూ వెళ్తున్నాము. చూడొచ్చు మీరు, రోడ్లు మొత్తం కట్ అయిపోయాయి ఎక్కడక్కడ. కాబట్టి అందరు జాగ్రత్తగా వెళ్ళండి. హాయ్ ఫ్రెండ్స్, ఇప్పుడే ఇచ్చోడ దాటడం జరిగింది. ఆదిలాబాద్ దగ్గరలో ఉన్నాము. ఇప్పుడే పడుకొని చూసాము. ఇక మధు డ్రైవింగ్ చేస్తున్నాడు. ఆదిలాబాద్ వచ్చేసి ఇంకొక 6 కిలోమీటర్లు ఉంది. ఆదిలాబాద్ దాటిన తర్వాత మనం షిఫ్ట్ అవుదాం డ్రైవింగ్ సీట్లకి. ఇప్పుడు మనం వచ్చేసి ఒడిశాలో ఉన్నామన్నమాట. ఇంకొక 200 కిలోమీటర్స్ అయితే మన జార్ఖండ్లోని రాంచీ అనే లొకేషన్ రీచ్ అయిపోతాము. ఇంకా మనకు 5:30 వరకల్లా మనం రీచ్ అయిపోతాం. ఇప్పుడు ఒకసారి వ్యూ చూడండి ఎంత బాగుందో. చాలా బాగుంటుంది, ఫుల్ ఆఫ్ గ్రీనరీ. వర్షాకాలం కాబట్టి చాలా బాగుంటుంది. ఇప్పుడు మనం వచ్చేసి ఒడిశా ఒక 1.5 అవర్ అయితే క్రాస్ అయిపోతాం. ఒడిశా బార్డర్, జార్ఖండ్ బార్డర్కి ఎంటర్ అయిపోతాం. సో మీకు ముందు ముందు చూపిస్తాను. నైట్ కొంచెం వీడియో తీయలేకపోయినాం, ఫోటోగ్రాఫర్ లేడు కాబట్టి. మనకి ఇప్పుడు కస్టమర్తోనే వీడియో తీయడం జరుగుతుంది. మన కస్టమర్ మనతో చాలా ఫ్రెండ్లీగా ఉంటున్నాడు. సో థ్యాంక్ యూ. ముందు ముందు మీకు లొకేషన్ చూపిస్తాను, చూస్తుండండి. చూడండి ముందర ఎంత ఘోరంగా యాక్సిడెంట్ అయిందో. డ్రైవర్ పరిస్థితులు ఇగో ఇలా ఉంటాయి. ఇగో ఎంత పెద్ద ట్రక్ పాపం నిద్ర కాసి అసలు చూడండి ఎంత ఘోరంగా అయిపోయిందో. ఆ డ్రైవర్కి ఏం కాకూడదని దేవుని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అందరూ జాగ్రత్తగా డ్రైవింగ్ చేయాలని కోరుతా ఉన్నాను. థ్యాంక్ యూ. చూడండి ఎంత బాగుంది నది అసలు. ఒకసారి అటు చూపి, మామూలు లేదు అసలు వ్యూ. ఇది ఒడిశాలో ఉంది. మన ఒడిశా నుండి కొంచెం లెఫ్ట్లో వస్తే ఒక సింగల్ రోడ్ వస్తుంది అనమాట. సింగల్ రోడ్లో ఉంటుంది. వ్యూ చూడండి సార్, చూస్తూ ఉంటే చూడాలనిపిస్తుంది. చూడండి ఎంత పెద్దగా ఉంది నది. ఈ నది పేరు ఏంటో మనకు కూడా తెలియదు, తెలుసుకొని చెప్తుంది మీకు. చూడండి ఎంత బాగుంది. ఆటో అది చిన్న చిన్న గుడిసెలలో ఇగో ఛాయ్ జోటలు పెట్టుకొని ఎంత బాగున్నారు. మేకలు చూపి ఇక చూడండి ఫ్రెండ్స్ ఎంత చిన్నగా ఉన్నాయి. అది ఇక్కడ సైడ్ అంతే చిన్న చిన్న చాలా చిన్నగా ఉంటుంది. పాలు మాత్రం చాలా గట్టిగా ఇస్తుంది. ఇంకా చాలా చాలా చూపిస్తాం మీకు ఒడిశాలో. ఇలా మధ్యలో ఇగో రైస్ తిందామని ఆగినాము జార్ఖండ్ దగ్గర. రైస్ చూడండి ఎంత లాగుందో, మన దగ్గర లాగుండదు. చూడండి ఇలాంటి అన్నం తిని ఉండాల్సి వస్తుంది కొన్ని పరిస్థితుల వల్ల. టేస్ట్ ఏమీ ఉండదు, తినాలనిపించదు, బట్ తప్పక పరిస్థితి. ఓకే ఫ్రెండ్స్, ఫైనల్గా వచ్చేసి రాంచీ చేరుకోవడం జరిగింది. రీచ్ అయిపోయినాం.
పేషెంట్ ఇంకా డ్రాప్ అవ్వలేదు, వెయిటింగ్లో ఉన్నాం లైన్లో. మా డాక్టర్ సాబ్ వెయిట్ చేస్తుండు పేషెంట్ ఎప్పుడు తిప్పుతున్నాం. డాక్టర్ సాబ్ హాయ్ చెప్పు. పేషెంట్ ఒక 10-15 నిమిషాలు అయితే అయిపోతుంది. చూడండి ఫ్రెండ్స్, ఇక్కడ మన రాంచీలో వచ్చేసి రిమ్స్ హాస్పిటల్ అనమాట, గవర్నమెంట్ హాస్పిటల్. ఇక్కడ బెడ్స్ అస్సలు ఖాళీ లేవు. ఒకసారి లోపలికి వెళ్ళి చూద్దామని వచ్చినాము. చూడండి ఎలా ఉందో పరిస్థితులు. ఇప్పుడు ఉన్నటువంటి క్లైమేట్ చేంజ్ వల్ల, వాతావరణ మార్పుల వల్ల ఎంతమంది రోగాల పాలవుతున్నారో చూడండి. అసలు ఇక్కడ ఒక్క బెడ్ కూడా ఖాళీ లేదు. ఎంత ఇబ్బందులు ఎదుర్కొంటున్నారు ఈ మస్కిటో ఏమంటారు డెంగ్యూ మలేరియాల వల్ల చాలామంది పేషెంట్లు ఇబ్బంది పడుతున్నారు. ఇది ఇప్పుడున్న పరిస్థితులు. కాబట్టి అందరూ మీకు చాలా జాగ్రత్తలు తీసుకోవాల్సిందిగా, మీ హెల్త్కు కేర్ తీసుకోవాల్సిందిగా కోరుతా ఉన్నాం. దయచేసి హెల్తీగా ఉండి జాగ్రత్తగా ఉండాలని కోరుతున్నాం. చూడండి, ఒక్క బెడ్ అంటే బెడ్ కూడా ఖాళీ లేదు, అసలు ఫుల్ అయిపోయినాయి. అసలు ప్లేస్ కూడా లేదు, స్ట్రెచ్చర్ల పైన కూడా పెట్టేసారు. అంతగానం అసలు ఈ డిసీజెస్ వస్తున్నాయి. కాబట్టి ప్రతి ఒక్కరూ తగిన జాగ్రత్తలు తీసుకొని మీ హెల్త్ని కాపాడుకోవాలని ముందే హెచ్చరిస్తూ ఉన్నాము. ఎందుకంటే ఈ అంటువ్యాధిలాగా వ్యాపిస్తుంది డెంగ్యూ మలేరియా ఇప్పుడున్న సిచ్యువేషన్లలో. సో మన జాగ్రత్తలు మనం తీసుకోవాలి, ఎవరు మనకు చెప్పరు. అందరు ఈ వీడియో చూసి అయినా సరే కొంచెం మోటివేట్ అవుతారని ఈ వీడియో తీయడం జరుగుతుంది. ఎంత ఇబ్బందులు ఎదుర్కొంటున్నారో చూడండి ఒకసారి. బయట ప్రజలు ఈ హాస్పిటల్లో వచ్చేసి ఈ బెడ్స్ లేక, వైద్యం సరిగా లేక ఎంతోమంది ప్రాణాలు కూడా కోల్పోతున్నారు. చిన్నది అని లైట్ తీసుకోకుండా జాగ్రత్తలు తీసుకోవాలని కోరుతున్నాం. మొత్తానికి పేషెంట్ని డ్రాప్ చేయడం జరిగింది. ఇలాంటి మరెన్నో ఇన్ఫర్మేటివ్ వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.